এইবার বাবুলে পলুয়াই লই গেল তিনি সন্তানর মাতৃক। তিনি সন্তানর মাতৃক চাইনা বেগমে সঙ্গ দিল বাবুলক। দুয়োরে অবশেষত পরকীয়া প্রেম কাহিনীটো পত্নীর রূপ দিলে চাইনা। বাবুলে পলুয়াই লই গেল চাইনা বেগমে নিজর তিনি সন্তানক। এৰি হলগৈ বাবুলর। লঙ্কাত পুনৰ পলায়ন বোৱাৰীৰ ঘটনা। কালৰে কাল বিপৰীত কাল, বাবুলে পেলালে প্ৰেমৰি জাল। ছি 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 রে ননি ছি। ছি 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 রে ননি ছি রে ছি রে ছি। লঙ্কাৰ উদালিত বাবুলে কৰিলে লজ্জাজনক কাণ্ড। কত বড় বেআন্দাজ কি করে? তো আমরার মা আমরার ঘর থাকি গেছইন গি, আব্বার ঘর থাকি টেকা পয়সা যা আছলো সব লইয়া, ডকুমেন্টস ডকুমেন্ট লইয়া বেঙ্গালুরু গেছইন গি তাইন। তাইনরে আমরা কইতে চাই যে তুমি আও আমরার গেছে ঘুরাইয়া, আমরার বাপে রাখবা। আইজ 9 দিন থাকি লই গেছে, আমার বইনে ভাত চাত কিচ্ছু খার না, কিচ্ছু না। ছোট বইনে? অয়, আর কার লগে গেছইন? এমনে গেছইন? একলা গেছইন না কেউ নিছে? নিছইন তানরে। কে নিছে? ও বাবুল নাম, এমনে তার ডাক নাম, কিন্তু এমনে তার নাম জাকির হোসেন। তার বাড়িও আমরার ঘরর লগে। তারও চাই যেন বিচার অয়। বেঙ্গালুরুর যত মানুষ আছইন, মামা মানে লইয়া বেঙ্গালুরু গেছে? বেঙ্গালুরু গেছইন, মামা অকল যত আছইন, আমরা ফটো দিমু, সব দিমু, যাতে তারারে ধরি আমরার গেছে দিতা। আর আমরার মা চাই ঘুরি আইতা, ডকুমেন্ট যা আছে সব লইয়া আইতা। পয়সা যেগুন নিছইন, নিগুন আর বাদ দিছে, কিন্তু আমরার মা ঘুরি আইতা, ও হুরু বইনরে বাঁচাইয়া। আর তার বিচার আমরা 9 দিন, আইজ 9 দিন অই গেছে, তাই ভাত চাত কিচ্ছু খায় না, তাই শুধু মিঠাইর উপরে আছে, ঘুমায় না, রাইত ঘুম মা মা কইয়া ডাকে, কোনে আমার বাপর ধারো যায়, কোনে আমার ধারো যায়, কোনে ভাইর ধারো যায়। তখন আমরা চাই আমরার মা ঘুরি আইতা, আর আমরার কিচ্ছু লাগে না, আর তার বিচার আমরা পুরা চাই। ও হুরু বইনগুর কথা কইয়া, মাই কিলা গেলা ফালাইয়া। এখন আমরা মা চাই আইতা। টেকা পয়সার লগে আর কিতা নিছইন? আর কিচ্ছু নিছইন না, তো ডকুমেন্ট নিছইন। কিতা কিতা ডকুমেন্ট নিছইন? ও তো আধার কার্ড, এনআরসি, বাদে ভোটার তালিকা। এখন যদি মা আইতে চাইন না, যার লগে গেছইন আপনারা, তুমি তাইন ডকুমেন্টস কোন টেকা কোন ঘুরে আসারায়? যদি আইন। টেকা যেগুন নিছইন কি খরচ লাইছইন, কিন্তু আমরা ডকুমেন্ট চাই, যদি মা আমরার গেছে আইতেও চাইন না, তা ডকুমেন্ট ওগুন দিলাউক্কা। আর মারে তো কই আর আও, আমরা রাখমু তোমারে। যদি মা ইলা যাইবার কথা, যদি আমরা ভাই বোন তিনোটারে মারিয়া থইয়া লাগি গেলা কি নাকি, মাইনষে আটতে বইতে বইতে আমার মা গেছে গি অমুকর লগে। মা ইখান ভাবছইন না যে আমরা তিনটা ভাই বোন আছি, তার ভবিষ্যৎ আছে। তাই যদি আমরা বাপর গেছে যদি সুখ পাইছইন না, কষ্ট পাইছইন, রাইজর মানুষ আছলা, তারারে কইতা যে আমরা এই বেটার ঘরো থাকতাম না লাগে, আমরারে লইয়া থাকতা। এমনে তোমার বাপে তোমার মার উপরে কোনো অত্যাচার, মারধর ইতা করছইন নি? ইতা করছইন না, এদিন রাইত যেদিন বারইয়া গেছইন, তারা কোনো দরবারও অইছে না, কিচ্ছু না। এমনে কোনো দরবার অয় না, বাপে সুন্দরভাবে চালাইতরা? চালাইতরা তারা, তারা চলে। কিন্তু কেউ মানুষ ওগু যেদিন থাকি আইছে, এদিন থাকি আমরার মা, মানে আমরার লগে, তারার লগে তাইন দরবার করে। আর যেদিন মা বিয়ালো যাইতা বারইয়া, রাইত 11টার সময়, এদিন ও বেইমান বেটা ওকে আমরারে খবর দিন দিছে, আমরা তিনটা মানুষ যে আমরা ভাই বোন করে কইছে তার বাড়িত যাইতা, আমি তো আর ফাঁকা নেই, বুঝছো নি? কিন্তু 2 দিন বাদে তো মানুষের তো বিচার চাই আমরা। তো আমি ওখানো চাই আর যে আমার টেকা পয়সা, ডকুমেন্ট যেটা লইয়া গেছইন, সব জিনিস আমার ঘুরাইয়া দিলে তো আমার তিনটা সাবাল লইয়া আমি সাগরো ভাসিছি। দুইটা ফুড়ি, একটা ফুয়া, আমি ওগুন আমার ডকুমেন্ট টকুমেন্ট সারা লইয়া গেছইন, আমি সাগরো ভাসিছি। আমারে একদম আমার হুরুতারে মারিয়া থইয়া গেল, বিনা কিতা লাগি যাইতো রুগী লিলাতে। আর যে ভাইয়ে নিছে, তারেও কইয়ার, "ভাই, তুই আমার ই আঘাত দিতে না আসলে, আমার তালো গাইয়া ভাই, আমার তাল কান্না করতে না আসলে, কিতা লাগি জানি উনি ভাই, আমার বেটি কিতারে নিয়া আমার এতিম হুরুতা গুদিনি যে আইজ 6 বছরর হুরুতা আমার ফুড়ি অগিয়া আইজ 9 দিন অই গেছে, ভাই, বাপ পাই না, কিছু তারা আইবে না, আমার আব্বা, আমার মা নিয়া দে, আমি কিলা আনিয়া দিতাম আমারে, আমি ফোন মারি, ফোন রিসিভ করে না, আমার ডকুমেন্টস না, আমি ঘর ঠিক করবার লাগি ভাই, কইছি টেকা, টমটম লইবার লাগি কইছি টেকা, আমার সারা টেকা পয়সা সারা লইয়া গেছে গো, মানুষটা বুদ্ধি দিয়া লইয়া গেছে গো ভাই। আমি সব বেঙ্গালুরু ভাইয়াইন্তরে কইয়ার, ভাই, যে যেন ভাই, ভাই, ধরিয়া আমারে দিও, উদ্ধার করিয়া দিও, আর যে আর সবরে কইয়ার, সবর গেছে অনুরোধ, ছোট বড় সবর গেছে, ভাই, বন্ধু, চাচা, সবর গেছে কইয়ার, ভিডিও বেশি বেশি করি শেয়ার করিয়া, লাইক করিয়া দিও ভাই, যাতে ধরা পড়ে জলদি।